సంగారెడ్డి జిల్లా జిన్నారం మండలం వావిలల గ్రామంలో నిన్న చాలా విషాదమైన సంఘటన చోటు చేసుకుంది. అయితే అక్కడ వావిలల గ్రామం పరిధిలోని ఒక ప్రైవేటు సంబంధించిన ఫామ్ హౌస్లో దారుణం చోటు చేసుకుంది. అయితే ఆ ఫామ్ హౌస్లో ఒక 4 ఏళ్ల చిన్నారి ఒక ఎయిర్ గన్ తోటి ఆడుకుంటూ మిస్టేక్లో అది పేలిపోయింది. ఆ చిన్నారికి ఎయిర్ గన్లో ఉన్న బుల్లెట్ తగలడం జరిగింది. అయితే ఈ విషయం ఏమంటే గమనించిన ఫామ్ హౌస్లోని సిబ్బంది కానీ కుటుంబ సభ్యులు తీవ్రంగా గాయాలైన చిన్నారిని వెంటనే స్థానిక ఆసుపత్రికి తరలించే ప్రయత్నం చేశారు. అయితే సీరియస్గా హెల్త్ ఇంజ్యూర్డ్ కావడంతో కూడా మెరుగైన చికిత్స కోసం నిన్న ఉస్మాని తరలించే ప్రయత్నం చేశారు. మార్గమధ్యంలోనే చిన్నారి చనిపోయినట్టుగా మనకు తెలుస్తుంది. అయితే ఈ సంఘటన మీద కేసు నమోదు చేసుకున్న జిన్నారం మండలం పోలీసులు కూడా పోస్టుమార్టం కొరకు చిన్నారిని ఉస్మాని ఆసుపత్రికి తరలించారు. ప్రస్తుతం అయితే లోపల చిన్నారికి సంబంధించిన పోస్టుమార్టం ప్రక్రియ కొనసాగుతుంది. అయితే మెయిన్గా ఈ పోలీసులు దీనికి సంబంధించిన కేసు నమోదు చేసుకొని సీరియస్గా దర్యాప్తు చేసినట్టు తెలుస్తుంది. ఎందుకంటే ఎయిర్ గన్కు సంబంధించి అఫీషియల్గా గవర్నమెంట్ అంటే పోలీస్ సిబ్బంది నుంచి కానీ గవర్నమెంట్ వివిధ డిపార్ట్మెంట్ నుంచి అఫీషియల్గా లైసెన్స్ అవసరం లేదు ఎయిర్ గన్కు సంబంధించి. అయితే మిగతా గన్లకు మాత్రమే వ్యక్తి యొక్క రక్షణ కోసం గన్స్ లైసెన్స్ తీసుకుంటారు, కానీ ఎయిర్ గన్కి మాత్రం అవసరం లేదు. అయితే ఫామ్ హౌస్లో సిటీ నగర్ శివార్లోని ఫామ్ హౌస్లలో చాలామంది ఎంజాయ్మెంట్ చేయడానికి ఫామ్ హౌస్లు ఓనర్స్ నిర్వాహకులు కూడా ఖచ్చితంగా ఎయిర్ గన్ చాలామంది కొనుగోలు చేస్తుంటారు. కొనుగోలు చేసిన తర్వాత కూడా వాళ్ళు ఎంజాయ్మెంట్ కోసం షికారు కోసం ఎయిర్ గన్నుని యూటిలైజ్ చేస్తుంటారు. అయితే అలాంటి ఎయిర్ గన్ను సంబంధించి ఆ చిన్నారి చేతికి ఎలా వచ్చింది, 4 ఏళ్ళ చిన్నారి చేతికి ఎయిర్ గన్ ఎలా వచ్చింది, దాన్ని ఆ చిన్నారి యూజ్ చేస్తూ ఎలా మిస్టేక్లో ఆ చిన్నారికి తగిలింది, ఆ ఇంజూర్డ్ కాస్త ఆ చిన్నారి ప్రాణాల మీదకి ఎలా దారి తీసింది అనే దాని మీదనే మెయిన్గా పోలీసులు ఫోకస్ పెట్టి దర్యాప్తు చేసిన పరిస్థితి. ఎందుకంటే 4 ఏళ్ళంటే చాలా చిన్న ఉంటుంది అమ్మాయి చిన్నారి, కనీసం అది గన్నా కాదన్నది కూడా తెలియని వయసు 4 ఏళ్ళ చిన్నారికి సంబంధించి ఆ వయసు ఉంటుంది. కాబట్టి ఎయిర్ గన్ను చూసుకుంటే చాలా పెద్దగా ఉంటుంది, చిన్నగా ఏముంటుంది పెద్దగా ఉంటుంది. అందులో కూడా టైప్ ఆఫ్ ఎయిర్ గన్స్ ఉంటాయి. అలాంటి ఎయిర్ గన్ను అక్కడ దానికి సంబంధించి ఫామ్ హౌస్ నిర్వాహకులు ఆ అమ్మాయి చేతికి చిన్నారి చేతికి ఎలా వచ్చింది, ఎవరిచ్చారు, సంఘటన జరిగినప్పుడు అక్కడ ఎవరెవరు ఉన్నారు అనే దాని మీద పోలీసులు అయితే సపరేట్గా టీంలను పెట్టి ఫామ్ హౌస్లో మొత్తం వాళ్ళు ఎంక్వైరీ చేస్తున్న పరిస్థితి కనిపిస్తుంది. దాంతోపాటుగా ఆ ఎయిర్ గన్ను కూడా పోలీసులు స్వాధీనం చేసుకున్నారు. ఫోరెన్సిక్ రిపోర్ట్ కోసం కూడా దాన్ని పంపించడం జరిగింది. తర్వాత ఒక ఎయిర్ గన్ను ద్వారా మనిషి చనిపోయే ప్రమాదం ఉండదా అనేది కూడా కోణంలో పోలీసులు ఎంక్వైరీ చేస్తున్న పరిస్థితి ప్రస్తుతం అయితే కొనసాగుతుంది. దాంతోపాటుగా కుటుంబ సభ్యుల నుంచి కూడా క్లారిఫికేషన్ రావాలి. తర్వాత అక్కడ మొత్తం ఫామ్ హౌస్లో ఆ సంఘటన జరిగినప్పుడు ఎంతమంది ఉన్నారు, ఆ ఎయిర్ గన్ను ఎవరు కొనుగోలు చేశారు, చిన్నారి చేతికి ఎలా వచ్చింది అనే దాని మీద మెయిన్గా పోలీసులు ఫోకస్ చేసిన పరిస్థితి కనిపిస్తుంది. ఎందుకంటే అక్కడ ఫామ్ హౌస్లో సంబంధించి చిన్నారి అక్కడ ఫామ్ హౌస్లో పనిచేస్తున్న వాళ్ళ కూతురుగా అన్నట్టుగా పోలీసులు దర్యాప్తు తేలింది. అయితే ఆ చిన్నారి చేతికి మెయిన్ ఎయిర్ గన్ను వచ్చిన దాని మీద పోలీసులు ఇన్వెస్టిగేషన్ చేస్తున్నారు. ఈ కేసు నమోదు చేసిన తర్వాత కూడా ప్రస్తుతం అయితే అక్కడ ఉన్న సిబ్బందిని కానీ పేరెంట్స్ని కానీ తర్వాత ఫామ్ హౌస్ సంబంధించిన నిర్వాహకులను కూడా వాళ్ళు క్వశ్చనింగ్ చేస్తున్న పరిస్థితి పోలీసులు మనకి ఇన్వెస్టిగేషన్లో కనిపిస్తుంది. చూడాలి ఓవరాల్గా ఒక ఎయిర్ గన్ను చిన్న బుల్లెట్ ద్వారా అమ్మాయి ప్రాణాల మీదకి వచ్చిందంటే పరిస్థితిని అర్థం చేసుకోవచ్చు. నగర్ శివార్లో చాలా ఫామ్ హౌస్లో చాలా వరకు నిర్వాహకులు ఎయిర్ గన్ యూజ్ చేసుకుంటారు, కానీ అవి మిస్టేక్ పొరపాటు అయితే కనుక చివరికి ప్రాణాల మీదకి వస్తుందనేది ఇదొక ఉదాహరణగా చెప్పుకోవచ్చు. ఈ ఓవరాల్గా ఎయిర్ గన్ సంఘటన సంబంధించి జిన్నారం పోలీసులు ఇన్వెస్టిగేషన్లో చివరికి ఎలాంటి అంశాలు బయటకు వస్తాయనేది కూడా ఆసక్తికరమైన అంశం నెలకొంది.